بسم الله الرحمن الرحيم. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނެ ﷲ އަށް، ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާއަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ތެދުވި ވަޑާމުގެ ފަންނުގަ ވަރަށް ހުނަރުވެރި، އެހާމަ ކުރިއަރާފަވާ ބައެއް. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ކިބައިން ނަމޫނާ ލިބިގަނެގެން މިއަދު އަޅުގަނޑުމެންނަށް ވެސް މި ފަންނުގަ ކުރިއަށްދެވެން އެބައޮތް. މިކަން ކުރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެ ފުރަތަމަ ކަމަކަށް ތެދުވި ވަޑާމް މި ފަންނެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގަ ކުރިއަރުވަން. ދެން ސުވާލަކީ އަޅުގަނޑުމެން އެކަން ކުރާނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑު މިއަދު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ތެދުވި ވަޑާމުގެ ފަންނު ދިވެހިރާއްޖޭގަ ކުރިއެރުވޭނެ. އާދެ، ތެދުވި ވަޑާމުގެ ފަންނު ދިވެހިރާއްޖޭގަ ކުރިއެރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެއްކަމަކީ ޑިޖިޓަލް ޑިޒައިން ޓޫލް ބޭނުންކުރުން. އާދެ، މި ޓޫލްގެ ދަށުން، އާދެ، މި ޓޫލްގެ ތެރޭގަ މި ހިމެނެނީ ކޮމްޕިއުޓަރ އެއިޑެޑް ޑިޒައިން، CAD، އާ ކޮމްޕިއުޓަރ އެއިޑެޑް މެނުފެކްޗަރ، CAM. އާދެ، މި ފަންނު އިނގޭތޯ، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މި ފަންނު ދަނީ ބޭނުން ކުރަމުން. އެގޮތުން އިޓަލީ ވިލާތުގެ ޓަސްކަނީ ނަމަކަށް ކިޔުނު ސަރަހައްދުގަ އުޅޭ ވަޑިން ވެސް މި ފަންނު އެބަ ބޭނުން ކުރޭ. އާދެ، އެމީހުން މި ފަންނު ބޭނުން ކުރީމަ، އެމީހުންގެ މި ހުރި ސަގާފީ ފަރުމާތައް، އެމީހުންގެ އެ އަސްލު ވަންތަކަމާ، އެ އަމިއްލަ ވަންތަކަން ދެމެހެއްޓޭނެ ގޮތަކަށް އެމީހުން އެ ފަރުމާތައް އެބަ އުފައްދާ. މީގެ އިތުރުން، ޔޫރޮޕިއަން އިންޑަސްޓްރީސް ފަރނިޗަރ ކޮންފެޑެރޭޝަނުން 2021 ވަނަ އަހަރު ހާމަކުރި ގޮތުގަ، ޔޫރަޕްގެ ކުދި ވަޑާންގެ ވިޔަފާރިތަކުގެ 60% ވިޔަފާރިތަކުގަ މި ފަންނު އެބަ ބޭނުންކުރޭ. މިކަމުގެ ސަބަބުން އެމީހުންގެ އުފެއްދުންތެރިކަން އިތުރުވެ، އެމީހުންގެ މި އުފައްދާއިރު މި އުފެދޭ އިސްރާފްގެ މިންވަރު 30% 20% ދަށްކުރެވިފައިވޭ. އާދެ، ހަމަ މިގޮތަށް އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގަ އެބަހުރި ހިރިގަލު ވަޑާމުގެ މިހުރި ތަފާތު އެތައް ފަރުމާތައް. މި ފަރުމާތައް އަޅުގަނޑުމެން CAD އާ CAM ބޭނުންކޮށްގެން ޑިޖިޓަލް ގޮތަކަށް ރައްކާތެރި ކުރެވި، މި ޑިޖިޓަލްކޮށް، މި އަނެއް އަޅުގަނޑުމެންނަށް މި ބޭނުން ކުރެވޭނެ ތެދުވި ވަޑާމުގެ ފަންނުގަސް. އޭރަށް އަޅުގަނޑުމެންނަށް ވެސް މި ފަންނުގަ ކުރިއަށް ދެވޭނެ. އާދެ، މަސައްކަތް ފެށުމުގެ ކުރިން އެ މަސައްކަތެއް ކުރުމަށްޓަކާ ބޭނުންކުރާ ލަކުޑީގަ އުނިކަމެއް ހުރިއްޔާ އެ އުނިކަން، އެ ކަތިކަމެއް ހުރިއްޔާ ކަތިކަން، ފީކަމެއް ހުރިއްޔާ އެ ފީކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭނެ ނިޒާމެއް އެބަ ގާއިމްވެފަ. އާދެ، އެއީ އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ AI. އާދެ، މިދެންނެވި AIގެ އެލްގޮރިތަމް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް މިފަދަ ކަންކަން ކުރެވޭއިރު، މި ބޭނުންކޮށްފިނަމަ، ދިވެހި ވަޑިންނަށް ލިބޭނެ ފައިދާއަކީ އެމީހުން އިސްރާފް ކުރާ މިންވަރު މަދުވުން. އާދެ، އޭރުން މިކަމުގެ ސަބަބުން އެ ވަޑިން އުފައްދާ އުފެއްދުންތައް ދެވަނަ ފަހަރަށް އުފެއްދުމަށް ދުރުހެލިވޭނެ. އާދެ، އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ AI އެލްގޮރިތަމް ބޭނުންކޮށްގެން ތެދުވި ވަޑާމުގެ ފަންނު ދިވެހިރާއްޖޭގަ ކުރިއެރުވޭނެ. އާދެ، އަޅުގަނޑުމެން އިންސާނުންނަކީ ކިތަންމެ ފުރިހަމައަށް ކަންތައް ކުރުމަށް މަސައްކަތް ކުރިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ތަބީއަތުގަ އެހާ ފުރިހަމަ ބަޔަކަށް ނުވާތީ، ކޮންމެވެސް ވަރަކަށް، ކޮންމެވެސް ވަރެއްގެ އުނިކަންކަމެއް ހުންނާނެ. އެގޮތުން އަޅުގަނޑުމެންގެ މި ވަޑިން މި އުފައްދާ އުފެއްދުންތައް ކިތަންމެ ފަރުވާތެރިކަމާއެކު އުފެއްދި ކަމުގަ ވިޔަސް، ބައެއްކަހަލަ ކުދިކުދި ކޮޅުދާލި ނުވަތަ އިސްރާފުގެ ބައި ހުރެދާނެ. އާދެ، މި އިސްރާފުގެ ބަޔަށް ކިހިނެއްތޯ ހަދާނީ؟ އާދެ، މިކަން، އާދެ، މިއަށް ހަދާނެ ގޮތެއް އަޅުގަނޑުމެންނަށް އެކްސްޓެންޑެޑް ރިއަލިޓީ ނުވަތަ XRގެ އެހީގަ އަޅުގަނޑުމެންނަށް ދެނެގަނެވިދާނެ. މިއަދު އަޅުގަނޑުމެން ފޯނުން ނުވަތަ އައިޕެޑުން ފޮޓޯއެއް ނަގާ ފޯނުން ސްކޭން ކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަށް އެ ދެނެގަނެވޭނެ މިދެންނެވި ކޮޅުދާލި އުފެއްދިދާނެ ކުދި ކުދި އެއްޗިހި. އާދެ، މި ކުދި ކުދި އެއްޗިހި އުފައްދަން ފަށައިފިއްޔާ، ދިވެހި ވަޑިންގެ އުފެއްދުންތެރިކަން ވެސް އިތުރުވާނެ. އާދެ، ރާއްޖޭން އެބަ އިމްޕޯޓް ކުރަން ގާތްގަނޑަކަށް 80 ވަރަކަށް މިލިއަން ރުފިޔާގެ ލަކުޑި. އާދެ، އަޅުގަނޑުމެން މި ލަކުޑީގަ އެންމެ 5% މި XR ބޭނުންކޮށްގެން ސަލާމަތް ކުރެވުނަސް، އެއީ އަހަރެއްގެ މައްޗަށް 4 މިލިއަން ޑޮލަރު އެ ސަލާމަތް ކުރެވުނީ އިނގޭތޯ. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ އެކްސްޓެންޑެޑް ރިއަލިޓީ ނުވަތަ XR ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ތެދުވި ވަޑާމުގެ ފަންނު ކުރިއެރުވޭނެ. އާދެ، މި ނިމިދިޔަ ރޯދަމަހަށް އަޅުގަނޑުގެ މަންމަ ބޭނުންވީ އާ ކަބަޑު ސެޓެއް ބަހައްޓަން. އާދެ، މިކަން ކުރުމަށްޓަކާ މަންމަ ވަޑިއެއް ހޯދައިގެން އެ ވަޑިގާތު ބުނަނީ އަޅުގަނޑު މިވެނި ގޮތަކަށް މި ކަބަޑު ސެޓު ރާވަދޭށޭ. ބުނީމަ ދެން އެ ވަޑި ކޮންމެއަކަސް މަންމަ ބުނި ގޮތަށް މި ކަބަޑު ސެޓު ރާވަދީފި. ކަންވެ ނިމުނުއިރު ކަމަކު ދާކަށް ނެތް. އެ ކަބަޑު ސެޓު ހުރީ މަންމަ ބޭނުންވާ ގޮތަކަށް ނޫން. އާދެ، މިވީ ކިހިނެއްތޯ؟ އާދެ، މިހެން މިވީ ގޮތަކީ ކަސްޓަމަރު ބޭނުންވާ ގޮތަށް ވެސް ކަންތައް ނުވީ. އަނެއްކާ އެ ވަޑި އެ ކުރާ މަސައްކަތް ކުރާ މީހާ ވެސް މިޖެހުނީ އަނެއްކާ ޑަބަލް މަސައްކަތް ކުރަން ޖެހިފަ. އަނެއްކާ އަނެއްކޮޅުން އަޅުގަނޑުގެ މަންމަ ޖެހުނީ ޑަބަލް ޚަރަދު ކުރަން. އާދެ، މިކަމަށް އޮތް ހައްލަކީ އޮގްމެންޓެޑް ރިއަލިޓީ ނުވަތަ އޭއާރް. އާދެ، މި އޭއާރް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރުމުގެ ކުރިން އެބަ ދެނެގަނެވޭ، އަޅުގަނޑުމެން ޖަހަން ބޭނުންވާ ކަބަޑު ސެޓެއް އެ ހުންނާނެ ގޮތާ، އެ ބަދިގެއާ ގުޅޭނެ ގޮތާ، ފާރުގެ ކުލައާ މި ގުޅެނީ ކިހިނެއްތޯ، މިކަންކަން އަޅުގަނޑުމެންނަށް ބެލިދާނެ. އާދެ، މިގޮތަށް މި އޭއާރް ބޭނުންކޮށްގެން ތެދުވި ވަޑާމުގެ ފަންނުގަ މި އޭއާރް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކަބަޑު ސެޓާ އަދި މިނޫނަސް ތެދުވި ވަޑާމުގެ އެތައް އުފެއްދުންތަކެއް އުފައްދާފިއްޔާ، އޭރަށް ކަސްޓަމަރަށް ވެސް ފައިދާ، އަދި ވަޑިންނަށް ވެސް ފައިދާ. އާދެ، ކަސްޓަމަރަށް ލިބޭނެ ފައިދާއަކީ، އެ ކަސްޓަމަރު ހިތްހަމަ ޖެހޭ ގޮތަށް، އެ މީހަކު ބޭނުންވާ ގޮތަކަށް އެ އުފެއްދުމެއް އުފެދިގެން ދިޔުން. ވަޑިންނަށް ލިބޭނެ ފައިދާއަކީ، އެމީހުންނަށް ކަސްޓަމަރު ހިތްހަމަ ޖައްސާދެވުނު ކަމުގެ އިހުސާސް، އަދި އެމީހުންނަށް ލިބެން ހުރި އާމްދަނީ. އާދެ، އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، އޮގްމެންޓެޑް ރިއަލިޓީ ނުވަތަ އެކްސްއާރް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ތެދުވި ވަޑާމުގެ ފަންނު ކުރިއެރުވޭނެ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލަން އޮތީ، ތެދުވި ވަޑާމުގެ ފަންނު މި ދިވެހިރާއްޖޭގަ ޒަމާނީ ވަސީލަތްތަކުގެ ބޭނުންކޮށްގެން ކުރިއެރުމުގެ ފުރުސަތު އެބައޮތް. މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ވަސީލަތްތަކުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފާ، މި ތެދުވި ވަޑާމުގެ ފަންނު ދިވެހިރާއްޖޭގަ އިތުރަށް ތަރައްގީކޮށް ކުރިއަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ދިވެހިރާއްޖެއަކީ، މި ދިވެހިރާއްޖޭގެ ވަޑިންނަކީ ތެދުވި ވަޑާމުގެ ފަންނުގަ ކުރިއަރާ ބައެއް ކަމުގަ ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.